ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. މި ހަފްތާގަ މިސް މި ކުރިއަށް ގެންދަނީ ގްރޭޑް 4ގެ ޤުރުއާން އާ ފިލާވަޅެއް. ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން މިވަނީ މި ހަފްތާގެ ފިލާވަޅު ކުރިއަށްދާ. އެގޮތުން މިސް މިއަދުގެ ފިލާވަޅު ތަޢާރަފް ކުރުމުގެ ގޮތުން ތިކުދިންނަށް މި ދައްކާލާނީ ތަސްވީރުތަކެއް. މީ މިހާރާ ކުރީ ޒަމާނުގަ ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދުތައް. މިސްއާ އެއްކޮށް ގްރޭޑް 4 ބީގެ ތިން ކުއްޖަކު އެބަ ބައިވެރިވޭ. އެހެންވީމަ މިކުދިން މިސްއަށް ފާހަގަކޮށްލަދޭނީ މި އުޅަނދުތަކުގެ ތެރެއިން މިހާރު ދަތުރުފަތުރު ކުރަން ގެންގުޅޭ އުޅަނދާ، އިހުޒަމާނުގަ ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދުތައް. މިހާރު ދެންމެ ދައްކާލީމެއްނު ތަސްވީރުތަކެއް. އެ ތަސްވީރުން ތިކުދިން ފާހަގަކޮށްލަދޭންވީ އިހުޒަމާނުގަ ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދާ، މިހާރު ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދުތައް. އެހެން ފާހަގަކޮށްފަ ޓައިޕްކޮށްލާފަ، ތިކުދިން ނަން ވެސް ޖަހާލަންވާނެ. ނަން ޖަހާލާފަ މިސްއަށް ބުނެދޭންވީ ތިކުދިން ޓައިޕްކޮށްލާފަ ހުރި ގޮތް. އިހުޒަމާނުގަ ދަތުރު ކުރަނީ މި އުޅަނދުތަކެއް، މިހާރު ދަތުރު ކުރަނީ މި އުޅަނދުތަކެއް. އެހެން ދެ ގުރޫޕަށް ބަހާލާފަ މިސް މި ކުރިއަށް ދާނީ. އިނގޭ؟ މިސްއާ ނަބާހާޔާ އެކީގަ ކުރިއަށް ދާނީ. ދެން ޝައުދާންއާ މީޝާތުއާ ދެކުދިން ކުރިއަށް ދާނީ. އޯކޭ. މިހާ ހިސާބުން މި ނިމުނީ މިކުދިން ޓައިޕްކޮށްލާ. ދެން މިކުދިން ފާހަގަކޮށްލަދޭންވީ، ފިރިހެން ކުދިން ބުނެދޭންވީ މިސްއަށް އިހުޒަމާނުގަ ދަތުރުފަތުރު ކުރަން ގެންގުޅުނީ ކޮން އުޅަނދުތަކެއްކަން. ދެކުދިން ތެދުވެލާފަ ދައްކާލާފަ ބުނެދޭންވީ. މިއަދު އަޅުގަނޑުމެން މިއުޅެނީ އިހުޒަމާނުގަ ދަތުރު ކުރަން ބޭނުންކުރި އެތީގެ ނަންތައް ކިޔާލަދޭން. އޭގެ ތެރޭގަ ހިމާރު، އަދި ޖަމަލު، އަދި އަސްގާޑިޔާ. މީ އިހުޒަމާނުގަ ދަތުރުކުރަން ބޭނުންކުރި އެއްޗިހި. އަޅުގަނޑު މިއަދު މިއުޅެނީ މިޒަމާނުގައި ބޭނުންކުރި ތަކެތި ކިޔާ. އޭގެ ތެރޭގަ ކަނޑުބޯޓު، މަތިންދާ ބޯޓު، ޕިކަޕު. މިހާ ހިސާބުން މިސް މި ގެންދަނީ ކުރިއަށް މި ހަފްތާގެ ފިލާވަޅު. އެހެންވީމަ ދެންމެ ގްރޭޑް 4ގެ ތިން ކުއްޖަކު ބުނެލަދީފި، ކުރީ ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދުތަކާ މިހާރު ދަތުރުފަތުރު ކުރަން ގެންގުޅުނު އުޅަނދުތައް. އެހެން ތިކުދިންނަށް އެނގޭތަ ކޮން ސޫރަތެއްގަކަން ދަތުރުފަތުރުގެ ކުރުމުގެ އަމާންކަމާ ރައްކާތެރިކަން ދެއްވާފައިވާ ސޫރަތަކީ؟ މިއަދު މި ނަގައިދޭން އުޅޭ ސޫރަތުގަ މައްކާގެ އަހުލުވެރިންގެ ތެރެއިން ބަޔަކަށް ދަތުރުފަތުރު ކުރުމުގެ އަމާންކަމާ ރައްކާތެރިކަން ދެއްވާފައިވޭ. އެހެން އެއީ ކޮން ސޫރަތެއްތޯ ބަލާލަމާ. އެހެން މި ހަފްތާގަ އަޅުގަނޑުމެން ނަގައިދެނީ ސޫރަތުލް ޤުރައިޝް. އެހެން ހިނގާބަ ސޫރަތުލް ޤުރައިޝްގަ އަޅުގަނޑުމެން ދަސްކުރާނީ ކޮން ބައިތަކެއްތޯ ބަލާލަން. އެހެން މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނީ ސޫރަތު ޤުރައިޝަކީ މައްކީ ސޫރަތެއްކަން ނުވަތަ މަދަނީ ސޫރަތެއްކަން. އެއަށްފަހު ސޫރަތުގެ ޤުރައިޝްގެ ޖުމްލަ މާނަ، ސޫރަތު ޤުރައިޝުން ލިބޭ ފައިދާތައް. އެހެން މި ހަފްތާގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު މި ވަނީ ސޫރަތު ޤުރައިޝަކީ މައްކީ ސޫރަތެއްކަމާ، ސޫރަތުގެ ޖުމްލަ މާނަ އަދި ސޫރަތުން ލިބޭ ދެ ފައިދާ ހާމަކުރުމުން. ދެން މި ގެނެސްދިނީ ސޫރަތު ޤުރައިޝްގެ ތަޢާރަފެއް. އެގޮތުން ސޫރަތު ޤުރައިޝް ބާވާލެއްވީ މައްކާގަ. އެހެންކަމުން މީ މައްކިއްޔަ ސޫރަތެއް. ސޫރަތު ޤުރައިޝްގަ ވަނީ ހަތަރު އާޔަތް. ސޫރަތު ޤުރައިޝަކީ ކީރިތި ޤުރުއާނުގައިވާ 106 ވަނަ ސޫރަތް. ސޫރަތު ޤުރައިޝްގައި ވަނީ 17 ކަލިމަ. ސޫރަތު ޤުރައިޝްގައި ވަނީ 73 އަކުރު. މިހާރު މިސް އުއްމީދު ކުރަން ސޫރަތު ޤުރައިޝްގެ މައުލޫމާތުކޮޅެއް ތިކުދިންނަށް ލިބިއްޖެ ކަމަށް. ދެން ހިނގާބަ ސޫރަތު ޤުރައިޝާ މިސްމެން ކުރިން ކިޔާދިން ސޫރަތުލް ފީލްއާ ކިހާވަރަކަށް ގުޅުން ހުރިތޯ ބަލާލަން. އެހެން އެގޮތުން ސޫރަތު ޤުރައިޝާއި ސޫރަތުލް ފީލްއާ ގުޅުން ވޭ. އެއީ ސޫރަތުލް ފީލްގަ ބަޔާންކުރައްވާފައިވަނީ ފީލް ބާގާގެ މީހުންގެ ކިބައިން ގެފުޅު ސަލާމަތް ކުރައްވާ މައްކާގެ އަހުލުވެރިންނަށް ދީލަތިވޮޑިގެންވި ނެތް ގޮތުގެ ވާހަކަ. އެއަށްފަހު ސޫރަތުލް ޤުރައިޝްގަ މި ބަޔާންކުރައްވާފައިވަނީ މައްކާގެ އަހުލުވެރިން ކުރެ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް ދެއްވި އެހެން ނިޢުމަތެއްގެ ވާހަކަ. އެ ކޮން ނިޢުމަތެއްބާ؟ އެއީ އެބައިމީހުންނަށް ދަތުރުފަތުރު ކުރުމުގަ އަމާންކަން ދެއްވުމާ، ހައިހޫނުކަން ފިލުއްވާ ދެއްވުމުގެ ވާހަކަ. ދެން ފިނިމޫސުމުގަޔާ ޤުރައިޝް ވަންހައިގެ މީހުން ވިޔަފާރި ކުރުމަށް ދަނީ ޔަމަނަށް. އެއީ އާންމު ގޮތެއްގަ ގޮވާމުގެ ބާވަތްތައް ގަތުމަށް. ދެން ހޫނު މޫސުމުގަ ޤުރައިޝް ވަންހައިގެ މީހުން ވިޔަފާރި ކުރަމުން މިދަނީ ޝާމް ކަރާ. އެއީ އާންމު ގޮތެއްގަ މޭވާއާއި އެހެނިހެން ބާވަތްތަކުގެ ވިޔަފާރި ކުރުމަށް. މި ދެ ވިޔަފާރިއަކީ އެބައިމީހުންނަށް ގިނަގުނަ ފައިދާތަކެއް ލިބޭ ވިޔަފާރިއެއް. އެބައިމީހުންނަށް މި ނިޢުމަތްތައް ދެއްވި ކަމަށްޓަކާ ގެފުޅުގެ ވެރިރަސްކަލާނގެއަށް އަޅުކަންކޮށް، ޝުކުރުވެރިވުމަށް އެބައިމީހުންނަށް އަމުރު ކުރެއްވި. ބަނޑުހައިހޫނުކަމުން ސަލާމަތްކުރައްވާ ކާބޯތަކެތި ދެއްވި، އަދި ބިރުވެރިކަމުން ރައްކާތެރިކުރެއްވި. މީގެ މާނައަކީ ރަށެއްގެ ވަށައިގެން ޢަދާވާތްތެރިންވާނަމަ އެރަށަކުން ބޭރަށް ނުކުތުމަށް ފަސްޖެހުން. އެހެން މި ނިޢުމަތް އެބަ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް ދެއްވާފަ. އެއީ އެބައިމީހުން ބިރުވެރިކަމުގަ ވަނިކޮށް އަމާންކަން އެބަ ދެއްވާފަ. މިއީ އެބައިމީހުން ކާބޯތަކެތި ހޯދުމަށް ދަތުރުފަތުރު ކުރުމަށް އަމާންކަން ދެއްވި. އެހެން މި ނިޢުމަތްތަކަށް ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ﷲ ކިބައަށް ޝުކުރު ކުރަން. މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ހަނދާންކޮށްދެއްވާފައި ވަނީ އެ ބިރުވެރިކަމުން އެބައިމީހުން ސަލާމަތްކުރައްވާ މައްކާއަކީ އަމާންކަން ލިބިގެންވާ ތަނެއްކަމުގަ ލައްވާފައިވާކަން. ހިސާބުން މިސް ކުރިއަށް މި ގެންދަންވާނީ ސޫރަތުލް ޤުރައިޝްގެ ވަކިވަކި އާޔަތްތަކުގެ މާނަ. އެ އާޔަތްތައް މިސް ކިޔާދިނުމުގެ ކުރިން ފުރަތަމަ މިސްއާއެކު މި ބައިވެރިވެލީ ތިން ކުދިން ދެ ގްރޫޕަކަށް ބަހާލައިގެން މިސް ދޭނަން އާޔަތްތަކެއް މާނަޔާ އެއްކޮށް. ދެން ތިކުދިން ތަރުތީބު ކޮށްލައިގެން މި އާޔަތްތަކާ މާނަ މިސްއަށް ކިޔާލަދޭނީ. ފުރަތަމަ ތިކުދިން ކިޔާލަދޭނީ. އެއަށްފަހު މިސް ދެން އާޔަތްތަކުގެ މާނަޔާ އާޔަތަށް ދައްކާލާނެ. އެހެން ހިނގާބަ މަސައްކަތް ކުރިއަށްދާން. އެހެން އަންހެން ކުދިން ގުރޫޕުގަ މިސް ނަބަހާއެއްކޮށް ބައިވެރިވެލާނެ. ފިރިހެން ކުދިން ސައުދާންއާ ނިސާތާ ދެކުދިން އެއްކޮށް ބައިވެރިވެ މަސައްކަތް ނިންމާލާނެ. އަވަހަށް ފަށާ ހުރިހާ ކުދިން. މިހާ ހިސާބުން ކުދިން މި ތަތްކޮށްލާ ނިންމާލީ. ދެން މިސްއަށް މި ފިރިހެން ގްރޫޕުން މިބައި އެއްކުއްޖަކު އާޔަތް ކިޔުމަށްފަހު އަނެއް ކުއްޖަކު މާނަ ކިޔާދޭނީ. އެހެން މިކުދިންނަށް ތަރުތީބު ކުރެވިފައި ހުރީ ރަނގަޅުތޯ ބަލާލަން. ހިނގާ މިކުދިން ލައްވާ ކިޔާލަން. ދެން ތިކުދިން އަޑުއަހާލައްޗޭ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ ރަޙީމްވަންތަ މާތް ﷲގެ އިސްމުން ފަށައިގަންނަމޭ. لإيلاف قريش. ޤުރައިޝް ވަންހައިގެ މީހުން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. إيلافهم رحلة الشتاء والصيف. ފިނި މޫސުމާއި ހޫނު މޫސުމުގެ ދަތުރުގައި އެއުރެން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. فليعبدوا رب هذا البيت. ފަހެ މި ގެފުޅުގެ ވެރި ރަސްކަލާނގެއަށް އެއުރެން އަޅުކަން ކުރާހުށި ކަމެއް. الذي أطعمهم من جوع وآمنهم من خوف. އެކަލާނގެއީ ބަނޑުހައި ހޫނުކަމުގައި ވަނިކޮށް އެއުރެންނަށް ކާންދެއްވައި، އަދި ބިރުވެރިކަމެއްގައި ވަނިކޮށް އެއުރެންނަށް އަމާންކަން ދެއްވާ ރަސްކަލާނގެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އިއްސާއެކީ މި ބައިވެރިވި ކުދިން ސޫރަތު ޤުރައިޝްގެ ވަކިވަކި އާޔަތްތަކުގެ މާނައެއް ބުނެދިނީ. ދެން ހިނގާބަ ތި ކުދިން ވެސް މިއްސާއެކީގަ މި ސޫރަތުގެ ވަކިވަކި އާޔަތްތަކާ އެ އާޔަތްތަކުގެ މާނަ ކިޔާލަން. بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ މާތް ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. لإيلاف قريش. ޤުރައިޝް ވަންހައިގެ މީހުން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. إيلافهم رحلة الشتاء والصيف. ފިނި މޫސުމާއި ހޫނު މޫސުމުގެ ދަތުރުގައި އެއުރެން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. فليعبدوا رب هذا البيت. ފަހެ މި ގެފުޅުގެ ވެރި ރަސްކަލާނގެއަށް އެއުރެން އަޅުކަން ކުރާހުށި ކަމެއް. الذي أطعمهم من جوع وآمنهم من خوف. އެކަލާނގެއީ ބަނޑުހައި ހޫނުކަމުގައި ވަނިކޮށް އެއުރެންނަށް ކާންދެއްވާ، އަދި ބިރުވެރިކަމުގައި ވަނިކޮށް އެއުރެންނަށް އަމާންކަން ދެއްވި ރަސްކަލާނގެ. މިހާރު ތިކުދިންނަށް ވަކިވަކި އާޔަތްތަކުގެ މާނަ އެނގިއްޖެ. މިހާ ހިސާބުން މިސް ކުރިއަށް މި ގެންދަނީ ސޫރަތު ޤުރައިޝްގެ ޖުމްލަ މާނަ. ސޫރަތު ޤުރައިޝްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ، ޤުރައިޝް ވަންހައިގެ މީހުންނަށް އެކަލާނގެ ދެއްވާފައިވާ ނިޢުމަތާއި ރަޙްމަތުގެ ވާހަކަ. މިގޮތުން ފިނި މޫސުމުގަ ޔަމަނަށް ކުރާ ވިޔަފާރި ދަތުރާއި، ހޫނު މޫސުމުގަ ޝާމް ކަރައަށް ކުރާ ވިޔަފާރި ދަތުރުތަކުގަ އެއްވެސް ބިރުވެރިކަމެއް ނެތި އަމާންކަމާއެކު ދަތުރުފަތުރު ކުޅައުމުގެ ވާހަކަ. އަދި ބަނޑުހައި ހޫނުކަމުގައި ވަނިކޮށް، އެބައިމީހުންގެ ހައިހޫނުކަން ފިލުވާނޭ ކާތަކެތި ދެއްވާ، ބިރުވެރިކަމުގައި ވަނިކޮށް، ބިރުވެރިކަން ފިލުއްވާ އެބައިމީހުންނަށް އަމާންކަން ދެއްވި ވާހަކަ. މިހާރު މި ނިމުނީ ސޫރަތު ޤުރައިޝުގެ ޖުމްލަ މާނަ. ދެން ދާނީ ސޫރަތު ޤުރައިޝުގެ ފައިދާތަކަށް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ގޮވާލެވުމުގަ އެކަލާނގެ ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ ވާހަކަ ހަނދާންކޮށްދިނުމަކީ ދީނަށް ގޮވާލެވުމުގެ އުސްލޫބެއްކަން. ތިކުދިން އުސްލޫބަކީ ކޮބާކަން؟ އުސްލޫބަކީ ގޮތްތައް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނަށް ގޮވާލެވުމުގަ ގެންގުޅުއްވި ގޮތްތައް. އެގޮތުން ނިޢުމަތްތަކެއް، ﷲގެ ނިޢުމަތެއް ލިބިއްޖެއްޔާ، ލިބުމުން އެކަން ހަނދާންކޮށްދިނުމަކީ ދީނަށް ގޮވާލެވުމުގެ އުސްލޫބެއްކަން ނުވަތަ ގޮތްތަކެއްކަން. މައްކާގައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅަށް ޙުރުމަތްތެރިކޮށް ހިތަންވާނެކަން. ދެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން ޖެހޭނެކަން. މިހާރު މިއިންވެސް އެބަ އެނގިގެންދޭ ނިޢުމަތެއް ލިބިއްޖެ ކަމުގަ ވަންޏާ ﷲ އަށް ޝުކުރު ކުރަންވާނެކަން. އަޅުމެން އިންސާނުންނަށް ބައިވަރު ނިޢުމަތްތައް ދެއްވާފަވޭ. އެމެގޮތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން. ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކުރުމުގެ މުހިއްމުކަން. މިއީ ސޫރަތު ޤުރައިޝްގެ ފައިދާތައް. ނުވަތަ ސޫރަތު ޤުރައިޝް ކިޔެވުމުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާތައް. މި ފައިދާތަކަށް ހުރިހާ ކުދިން ވެސް ސަމާލުކަން ދޭން ވާނެ. ދެން ކުރިއަށްދާނީ މިއަދުގެ ތިންވަނަ ހަރަކާތް. ހިނގާބަލަ މިސްއާއެކު ބައިވެރި ކުދިންނާއި އެކީގަ ތިންވަނަ ހަރަކާތް ކުރިއަށްދާން. މިހާ ހިސާބުން މިސް ކުރިއަށް މި ގެންދަނީ މިއަދުގެ ތިންވަނަ ހަރަކާތް. ތިންވަނަ ހަރަކާތެއް ގޮތުގަ މިއޮންނަނީ ސުވާލުތަކެއް. ފުރަތަމަ މިސް ދައްކާލާނެ ތަސްވީރުތަކެއް. އެ ތަސްވީރުތަކުން މިއަދު ބައިވެރިވާ ތިން ދަރިވަރުން ކޮންމެ ދަރިވަރަކުވެސް ދެ ތަސްވީރު ނަގާނެ. ނަގާ ތަސްވީރެއްގަ އޮންނަ ސުވާލެއްގެ ޖަވާބު އެ ތަސްވީރެއް ނަގާ ކުއްޖަކު ޖަވާބު ދޭން ވާނެ. އެހެން ފުރަތަމަ ތަސްވީރަށް ސުވާލަށް ޖަވާބު ދޭނީ ކޮން ކުއްޖެއް؟ ފުރަތަމަ ތަސްވީރު ނަގާނެ. އަޅުގަނޑު. ޝައުދާން. އެހެން ޝައުދާން ފުރަތަމަ ބުނެދީބަލަ ކޮން ތަސްވީރެއް ނަގާނެ؟ މަތިންދާ ބޯޓު. މަތިންދާ ބޯޓު. ހިނގާބަލަ މަތިންދާ ބޯޓުގަ އޮތީ ކޮން ސުވާލެއްތޯ ބަލާލަން. މަތިންދާ ބޯޓުގެ ސުވާލަކީ، ސޫރަތު ޤުރައިޝްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ ވަނީ މައްކާގެ އަހުލުވެރިންގެ ތެރެއިން ކޮން ބަޔަކަށް ދެއްވި ނިޢުމަތްތަކެއްގެ ވާހަކައެއް؟ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް. މާޝާﷲ، ވަރަށް ރަނގަޅު. ޤުރައިޝް ވަންހައިގެ މީހުންނަށް. ދެން ދެވަނަ ސުވާލަށް ޖަވާބު ދޭނީ ކޮން ކުއްޖެއްބާ؟ ނަބާހާ. ނަބާހާ ނަގާނީ ކޮން ތަސްވީރެއް؟ ޕިކަޕް. ޕިކަޕް. ހިނގާބަލަ ދެން ޕިކަޕުގަ އޮތީ ކޮން ސުވާލެއްތޯ ބަލާލަން. ޕިކަޕުގަ މިއޮތީ ފިނިމޫސުމުގަ ޤުރައިޝުން ވިޔަފާރި ކުރަން ދަނީ ކޮންތާކަށް؟ ޔަމަނަށް. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ތިންވަނަ ސުވާލު ޖަވާބު ދޭނީ ކޮން ކުއްޖެއް؟ މީސާތު. ވަރަށް އަވަހަށް އާދެ މީސާތު މިކޮޅަށް. މީސާތު ނަގާނީ ކޮން ތަސްވީރެއް؟ ކަނޑުބޯޓު. ކަނޑުބޯޓު. ދެން ހިނގާބަ ކަނޑުބޯޓުގަ އޮތީ ކޮން ސުވާލެއްތޯ ބަލާލަން. ސޫރަތު ޤުރައިޝްގަ ވަނީ ކިތައް އާޔަތް؟ ހަތަރެއް. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތަރު އާޔަތް. އަނެއްކާސް ދެވަނަ ބުރަށް މިދިޔައީ. އެހެމަ ސައުދާން އަނެއްކާސް ސުވާލަށް ޖަވާބު ދޭނީ. އެހެން އޮތުން ސައުދާން ކޮން ތަސްވީރެއްބާ ނަގާނީ؟ ޖަމަލު. ޖަމަލު. އެހެން ޖަމަލުގަ އޮތީ ކޮން ސުވާލެއް؟ ސޫރަތު ޤުރައިޝް ބާވާލެއްވުނީ؟ މައްކާ. މައްކާގަ. ވަރަށް ރަނގަޅު. ދެން އޮތް ސުވާލަށް ޖަވާބު ދޭނީ ނަބާހާ. ކޮބާ ނަބާހާ ނަގާނީ ކޮން ތަސްވީރެއް؟ ހިމާރު. ހިނގާ ހިމާރުގަ އޮތީ ކޮން ސުވާލެއްތޯ ބަލާލަން. ސޫރަތު ޤުރައިޝުން ލިބޭ ދެ ފައިދާއެއް ބުނެދޭންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތަށް ޝުކުރުވެރިވާން ޖެހޭކަން. ދިރިއުޅުމަށްޓަކައި މަސައްކަތް ކުރުމުގެ މުހިއްމުކަން. ވަރަށް ރަނގަޅު. ދެން އެންމެ ފަހު ސުވާލުގެ ޖަވާބު ދޭނީ މީސާތު. ކޮބާ މީސާތު ނަގަނީ؟ އަސްގާޑިޔާ. މިހާރު ނުނަގާ މީނީ އަސްގާޑިޔާ. އެހެން އަސްގާޑިޔާ. ހިނގާ އަސްގާޑިޔާގަ މީނީ ޤުރައިޝުން ވިޔަފާރި ކުރަން ޝާމް ކަރައަށް ދަނީ ކޮން މޫސުމެއްގަ؟ ހޫނު މޫސުމު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހޫނު މޫސުމުގަ. މިހާ ހިސާބުން މިކުދިންގެ މި ހަރަކާތް މި ނިމުނީ. ދެން ދާނީ މިއަދުގެ މަސައްކަތަށް. ހިނގާބަ މިއަދުގެ މަސައްކަތަކީ ކޮބައިތޯ ބަލާލަން. މިއަދުގެ މަސައްކަތަކީ ސޫރަތު ޤުރައިޝް މި ފިލާވަޅުން ލިބުނު މައުލޫމާތު ހިމަނައިގެން ލީފްލެޓެއް ތައްޔާރުކުރުން. ދެން މިސް ދައްކާލާ މިއަންނަނީ ލީފްލެޓް ތައްޔާރު ކުރާނެ ގޮތް. ލީފްލެޓް ތައްޔާރު ކުރާނީ A4 ސައިޒް ގަނޑެއް، ހުދުކުލާގެ ގަނޑެއް ތިން ފަށަށް ޖަހާ ފޯލްޑް ކޮށްލާފަ. A4 ސައިޒް ގަނޑު ތިން ފަށަށް ފޯލްޑް ކޮށްލީމަ މިވަނީ ހަ ޕޭޖެއް މި ހިމެނެނީ. އެގޮތުން ފުރަތަމަ ޕޭޖުގަ ތިކުދިން ހުޅުވާލާ ޕޭޖުގަ ސޫރަތު ޤުރައިޝް މިހެން ނަން ލިޔެފަ، ދެން އޭގެ ތިރީގަ ތި ކުދިންގެ ނަމާ ކްލާސް ޖަހާލާނެ. އެއަށްފަހު ހުޅުވާލީމަ ފެންނާނެ ފުރަތަމަ ޕޭޖު. އެއީ ދެވަނަ ޕޭޖު ގޮތުގަ ބަލާފަ ސޫރަތު ޤުރައިޝްގެ ތަޢާރަފެއް ތި ކުދިން ލިޔެލާނެ. ދެން އެއަށްފަހު ސޫރަތު ޤުރައިޝްގެ ޖުމްލަ މާނަ. ދެން ސޫރަތު ޤުރައިޝްގެ ލިބިދޭ ފައިދާތައް. އެއަށްފަހު ކުރީ ޒަމާނުގަ އާއި މިހާރު ދަތުރުފަތުރު ކުރަން ބޭނުންކުރާ ތަކެތި ކުރަހާ ނަން ލިޔާނެ. ދެ ގޮޅިއަކަށް ބަހާލާފަ ކުރީ ޒަމާނު، ދެން މިހާރު. މިތަނުގަ ތިކުދިން ކުރަހާލާފަ ނަން ޖަހާލާނެ. މަދުވެގެން ދެ އެއްޗެއް ކުރަހާލާފަ ނަން ލިޔެލަންވާނެ. މިހާ ހިސާބުން މި ހަފްތާގެ ފިލާވަޅު މި ނިމުނީ. މިސް އުއްމީދުކުރާ މި ހަފްތާގެ ދީފައި ފިލާވަޅު ތިކުދިން ނިންމާލާގެން އަންނާނެ ކަމަށް. އެހެން އަންނަ ހަފްތާގެ ހޯމަ ދުވަހުގެ ކުރިން މިއަދު ދިން ފިލާވަޅު ތިކުދިން ނިންމާލާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެން މިހާ ހިސާބުން މި ހަފްތާގެ ފިލާވަޅު ނިންމާލާފަ، އަންނަ ހަފްތާގެ އާ ފިލާވަޅަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ހުރިހާ ކުދިންވެސް މިސްއާއެކީ ބައިވެރިވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.